안녕하세요, 리짜르입니다. 이번 시간에는 LG 그램 15인치 노트북에 대한 SSD 및 램 업그레이드 작업을 보도록 하겠습니다. 박스 개봉기도 포함되어 있습니다. 노트북 박스 위쪽 화면입니다. 아래쪽 화면입니다. 위쪽 박스를 제거한 후에 노트북 본체가 보이고 있습니다. 노트북 박스 안에 포함된 본체, 아답터, 매뉴얼, 아주 간단한 구성품입니다. 본 화면은 본 노트북에 대한 기본 사양 화면입니다. CPU 인텔 i5 1035G7 모델이고요. 기본 속도는 1.2GHz에 최대 속도는 3.7GHz입니다. 6메가 캐시를 사용할 수 있습니다. 기본 메모리는 8GB DDR4 SD램이 장착되어 있습니다. CPU가 지원하는 최대 메모리 크기는 최대 64GB입니다. 추가로 장착할 수 있는 소켓 한 개가 있습니다. 저장 장치로는 총 2개의 소켓입니다. M.2 소켓이. 현재 256GB PCI NVMe M.2 SSD가 부팅용으로 장착되어 있습니다. 다른 항목에 대해서는 다음 슬라이드에서 확실하게 설명하도록 하겠습니다. 노트북 바닥면을 보고 있습니다. 디스플레이를 연상합니다. 파워 버튼, 전원 버튼 1개를 제외한 총 97개의 키가 사용되어 있습니다. 노트북 오른쪽 위치에 하고 있는 I/O 포트들입니다. 특히 이 포트는 UFS와 마이크로 SD 카드를 공용으로 사용할 수 있습니다. 참고로 UFS 카드는 마이크로 SD 카드 기존 카드보다 1기와 쓰기 각각 5배, 2배 이상 속도가 빠릅니다. 헤더 번째 2개의 USB 3.1 포트와 케이스드 락 포트가 있습니다. 왼쪽에 비치한 I 포트들입니다. 파워잭, USB 3.1잭, HDMI. 이 포트는 USB Type-C의 포트입니다. 이는 USB 3.1과 썬더볼트 랜 포트가 공용으로 사용할 수 있는 포트입니다. 노트북 바닥면에 8개의 나사를 제거해야 되는데 미끄럼 방지 또는 작은 스티커 아래에 스크류가 숨겨져 있습니다. 필히 제거를 해야 됩니다. 상세 모습입니다. 미끄럼 방지 고무, 미끄럼 감지 고무 밑에 스크류가 장착되어 있습니다. 나사를 제거 후에 상처 케이스와 하츠 케이스 사이에 얇은 플라스틱 도구를 넣습니다. 그 사이를 지렛대 방법으로 조금씩 버려줍니다. 각 부위를 조금씩 버려주면 상판과 하판 사이가 버려지게 됩니다. 보시는 바와 같이 하츠 케이스를 제거한 후에 노트북의 주요 부품도가 보입니다. 자세한 설명은 이후에 설명드리도록 하겠습니다. CPU에게 발생하는 아주 높은 열을 시키는 쿨링 어셈블리입니다. 가장 중요한 부분 중에 하나죠. CPU 열을 발산된 열을 히트 파이프를 통해서 이 쿨링 팬 쪽으로 이동시켜서 열을 바꿔서 내보내는 역할입니다. 램 메모리 소켓 추가 메모리를 장착할 수 있는 소켓입니다. 먼저 사양 설명에서 말씀드렸다시피 CPU가 최대 64GB 램을 지원하므로 현재 8GB 램이 SMD 즉 납땜되어 있습니다. 보드에. 그래서 이론적으로는 토탈 56GB의 램을 소켓에 장착할 수 있습니다.
M.2 NVMe M.2 SSD 소켓입니다. M.2 왼쪽에 있는 기본적인 부팅용 256GB NVMe M.2 SSD 소켓입니다. 오른쪽에는 슬레이브입니다. 즉 데이터 저장용으로 한 개 더 추가할 수 있는 소켓입니다. 참고로 NVMe SSD는 SATA3 SSD보다 최대 5.3배 속도를 낼 수 있습니다. 배터리입니다. 대략적으로 노트북의 반 정도의 면적을 차지합니다. 80W 용량입니다. 1.5W 출력을 할 수 있는 내장 스피커입니다. 왼쪽에 위치하고 있습니다. 이는 오른쪽에 위치하고 있는 스피커입니다. 노트북 오른쪽에 위치하고 있는 아이어 포트들입니다. 보드에 납땜된 상태이죠. 왼쪽에 위치하고 있는 아이어 포트들입니다. 합판 케이스 안쪽 모습입니다. 네, 바닥 면에 붙어있는 각종 라벨, 각종 정보 라벨입니다. 모델명, 그다음에 지금 숨겨져 있는데 시리얼 넘버가 여기 있습니다. NVMe M.2 SSD는 많은 일을 합니다. 특성상 컨트롤 IC와 낸드 플래시 메모리에 많은 일이 나므로 동작 중에 에러가 발생하는 소리가 있으므로 방열판을 달아봤습니다. 방열판을 붙인 후에 전체적인 부품 구성들을 찍은 화면입니다. LG 그램 노트북이 두께가 얇기 때문에 가장 우려된 사항을 한번 테스트를 해봤습니다. 스몰 패드와 방열판을 부착한 총 높이가 4mm인데 부착 후에 다행히 합판 케이스를 닫은 이상이 없습니다. 참고하시고요. 예, 이상으로 LG 그램 15인치 노트북에 대한 SSD와 메모리 업그레이드 작업을 해보았습니다. 이 영상을 봐주셔서 감사합니다. Thank you for watching this movie.